오늘 같은 날은 맨정신으로 들어왔어야지. 오늘은 작은 아빠 생각나서 그러셨을 거야. 특별한 날이잖아. 글쎄, 100번 이해한다, 쳐. 그래도 할아버지 앞에서 그러고 싶어. 내일 아침 당장 할아버지 무슨 낯으로 뵐려고. 아빠한테 너무 화내지 마세요. 반성 중이야. 네 아빠 술못 끊은 거 그동안에 내가 너무 봐줘서인 것 같아서. 빨리 자. 내일 아침에 또못 일어나서 법석 걸지 말고. 알았어요. 안녕히 주무세요. 아프긴 뭐가 아파? 시원하지? 그냥 어깨만 좀 살살 해봐. 아이고 참. 예. 알았습니다요, 왕비마마. 안 아프게 살살. 어떠시와요, 왕비마마? 됐어, 그 정도. 아이고, 이거? 아유, 어깨가 온통 그냥 딱딱하게 굳었네. 열받아서 그래, 하루 종일. 근데 그 큰처남 말이야. 장인어른한테 무슨 유감 있나? 아버지한테 무슨 유감 있겠어? 아, 유감 없는데 장인어른 앞에서 왜 그래? 생각도 깊은 양반이. 난 큰오빠 이해해. 작은 오빠가 왜 죽었는데? 그날 사고는 작은 처남 저 운명이었어. 운명은 무슨 개떡같은 운명! 아이 깜짝이야. 아, 왜 그래? 그 사람 놀래게. 작은 오빠 죽은 거 당신한테도 책임 있잖아. 내가 뭘 어쨌는데 내가. 내가 애면 글면 모은 피 같은 돈 50만 원. 그돈 들고 토끼 사람이 누군데? 아 그때는. 아이고 그렇다고 그돈 50만 원 때문에 울며 불며 그냥 죽네 사네 큰 처남한테까지 전화를 하냐? 부부 싸움을 했으면 우리끼리 해결을 해야지. 당신하고 끝장낼 생각이었으니까 큰오빠 증인으로 앉혀놓고 도장 찍으려고 그랬다. 작은 오빠가 대신 달려올 줄 누가 알았겠어. 작은 오빠는 세미난지 뭔지 대전에 있는 줄만 알았지. 아, 그러니까. 아, 대전 간 사람이 뭐하러 도남동까지 오냐고 글쎄. 못난 동생 걱정돼서 달려온 거지. 큰오빠한테서 전화 받고. 그래, 하긴 저 부모 형제 일이라면 사람이 좀 유별나긴 했어, 작은 천아. 그날 작은 올케 생일이었어. 딴 남자들 같았으면은 눈 빠지게 기다리고 있는 마누라한테 달려가지. 더군다나 올케는 만삭이었는데. 아유, 다 지난 얘기 지금 하면 뭐하냐? 뭐하러 도남동에 오냐고. 도대체 나 같은 게 뭐라고. 그냥 마누라한테 갔으면 되잖아. 아무 일 없었잖아. 작은 오빠 내가 죽였어. 내가 죽인 거야. 값은 우리 오빠. 아이고, 그렇게 좀 말하지 마, 좀. 당신이 뭐 살인자야? 그래. 큰처남 전화 받고, 그날 그 양반 도남동 온거 맞아. 근데, 그날 도남동 로터리 지나간 차들 다 사고 났냐? 모조리 다 박살 났냐고. 그러니까, 그 사고는 그 양반 사주팔자고, 그날의 운수란 말이야. 이래서 당신은 남이야. 남이니까 그렇게 말할 수 있지. 아이고, 또 억지 소리 한다, 또. 내가 왜 남이야? 나, 누구보다 당신 마음 잘 알아. 하지만, 이젠 잊어버릴 때도 됐어. 세월도 흘러갈 만큼 흘러갔고, 아, 지수도 저렇게 다 컸잖아. 당신, 무슨 소리가 하고 싶은 거야? 아니, 아무것도 아니야. 나또 주물러 줄게. 자, 돈 앉아봐. 자. 네, 내 손이 최고지, 응? 시원하지?
Should I compare thee to a summer's day? Thou art more lovely and more temperate. Love winds do shake the darling birds of May, and summer leaves too hot sure date. Sometime too hot the eye of 했어, 시차 때문에. 넌 왜 안 자? 늦었는데. 몰랐어, 나 올빼미인 거. 언니는 아침형 인간, 나는 야행성 인간. 같은 공장 제품인데 우리 왜 이렇게 다를까? 미안해, 갑자기 오느라 식구도 선물도 못 샀어. 상관없어, 서울에 명품관 많아. 졸업식 언제야? 졸업 선물 사주려고? 나 기왕이면 백 사줘. 이번 시즌 신상 받은 거 있거든. 졸업하면 뭐 할 거니? 발레단 오디션 봤다 물 먹었어. 국립발레단도 아니고 쬐끄만 사설발레단인데. 언니도 내 실력 알잖아. 지금 이런저런 계획 많아. 백마탄 왕자가 짜잔 나타나면 또 몰리지? 확 시집가버릴 수도 있어, 언니처럼. 백마탄 왕자가 어딨어, 이 세상에. 왜 없어? 형부가 백마탄 왕자잖아. 형부가 보내준 사진 보니까 언니 사는 거 완전 헐리우드 배우더라.